볼까요? 아, 여기 계신 분이요. 예. 아, 저는요, 이렇게 목이 간질간질하고 네. 이렇게 아침이면은 조금 기침이 나기도 하고 네. 또 비가 오거나 아니면은 날씨가 이렇게 네, 바뀌잖아요. 네. 그러면은 기침을 많이 하고 이렇게 밀폐된 공간 같은 데 가면은 네. 한참 있다가 말 많이 하잖아요. 네, 네. 그러면은 기침이 저절로 아, 나요. 목이 간질간질하면서 네, 네. 기침 나시고. 네. 연세가 어느 정도 되세요? 쉬운 둘이요. 아, 폐경은요? 아직 아, 생리하시고. 아니요, 43살이 왔는데. 오, 너무 일찍 끊어지셨네요. 네. 예, 예. 그러고 지금 그러면 제가 이제 진맥을 먼저 해드리고 네. 그다음에 저 기침하는 증상이 오래되셨어요? 네. 아, 그러셨어요? 오른손 먼저 보여주시고요. 힘 빼시고. 네. 여성들이 그 생리가 너무 일찍 끊어지는 것도 몸에는 좋지 않아요. 예, 할 만큼은 해야 되는, 너무 많이 해도 안 되고 너무 적게 해도 안 되고. 예, 왼손 보시고요. 네. 지금도 살짝 몸살기가 있으신데요. 네. 예. 어제 가서 주사 맞았어요. 아, 그러셨어요? 예. 그래도 아직 있어요. 그러니까 이제 주사 같은 거 맞으시면 조금 전에도 말씀드렸지만 마무리는 안 돼요. 조금은 가라앉혔다가 힘들면 또 나타나고 또 나타나죠. 그러면 이제 지금 여기 진찰을 해드린 분도 일종의 감기 증상이잖아요. 그리고 지금 몸살기가 있어요, 맥에. 사람들이 이제 체질에 따라서 감기가 들더라도 나타나는 증상은 다양하다고 말씀을 드렸잖아요. 이분은 이제 밀폐된 곳에 가거나 뭐 이렇게 긴장해야 되거나 이럴 때 목이 간질거리면서 기침이 나세요. 굉장히 민감하신 편에 속해요. 그래서 자신도 모르게 늘 긴장 잘해요. 그러면 왜 조용한 곳에 가면 더 조심하잖아요. 그러면 막 더 기침 나죠. 원래 이분은 이제 심장이 나쁜 건 아닌데 심장 기능을 조금 약하게 타고나신 편이에요. 그래서 뭔가 굉장히 예민하고 신경도 더 많이 쓰이고 그러면은 이제 몸에는 또 그 반응을 하게 되는 거고, 그다음에 이분 같으신 경우에는 그 목이 간질거리는 건 여기 자꾸 건조해져서 오는 거예요. 그래서 똑같이 기침을 하더라도 이런 경우에는 화를 풀어줘야 돼요. 여기 화가 잘 쌓이는 분이에요. 그래서 이제 음혈이 부족하고 화가 발생하니까 여기가 간질거리면서 이제 기침을 하고, 그다음에 특히 긴장하는 상황에서 더 기침을 하고, 거기다가 하나 더 덧붙이면 심장 기능이 약한 분들은 늘 자기도 모르게 여기 이제 스트레스도 잘 쌓이지만 지나치게 긴장하는 경향이 많이 생겨요. 그리고 이제 이분은 한 가지 더 말씀드리면 하체 힘은 좀 약한 편에 속하거든요. 그래서 안정이 안 되는 분이에요. 우리가 삼각형으로 치면 밑변이 넓은 삼각형은 안 쓰러져요. 역삼각형은 어떻겠어요? 언제 쓰러질지 몰라요. 그래서 무슨 일이 생기실 때, 뭐 큰 일이건 작은 일이건 무슨 일이 생길 때 마음이 안정이 안 되고 불안하고 초조하고 이런 게 오기 쉬운 분이에요. 맞지요? 예, 예. 그래서 그거는 병이 아니고요. 이분 성향이 그러시단 얘기예요. 그래서 이제 혹시 어떤 병이 생기셨을 때 그거를 이제 감안을 해서 치료를 해드려야 되는 거예요. 그러면 감기가 드셨어도 이분 같은 경우 이제 화를 풀어주고 그런 이제 음혈을 보충해주는 이런 치료를 해드려야 간질거리고 이제 기침 나는 것이 없어지시는 거예요. 그리고 음혈이 부족하고 화가 발생하고 이런 얘기 했잖아요. 이분이 그런 분에 속하시는 분인 거죠. 예, 그래서 그냥 감기 기침약으로는 치료 안 돼요. 주사 맞아도 마무리 안 돼요. 이분 같으신 경우에도. 그래서 이제 항상 마음을 좀 편안하게 안정시키려고 하시고, 그다음에 이제 그런 목이 간질거리는 기침 증상이 생길 때 그런 이제 한의원에서 좀 치료를 해보시는 것도 제가 권해드리고 싶습니다. 예, 다른 거 뭐 궁금하신 거 있으세요? 아니, 저도 이렇게 1년이면 한 3-4번 정도 네. 눈이 완전 드라큘라처럼 이렇게 막 실핏줄이 다 터지거든요. 네, 네, 네. 그럴 땐 왜 그러는지. 예, 예. 그러니까 그것도 제가 아까 설명드린 부분인데요. 음혈이 부족하면 화라는 건 위로 오르는 성질이 있어요. 그래서 여기도 화가 쌓이지만 일로 오르기 때문에 또 여긴 가슴에 해당하는 부위인데 여기 스트레스 쌓인 분들이 눈의 증상이 잘 나오죠. 충혈이 잘 되거나 뭐 백내장, 녹내장, 뭐 안구건조증 이런 거가 잘 오는 체질이시거든요. 그러니까 뭔가 이제 힘이 딸리고 신경 쓰면은 실핏줄 터지는 거죠, 눈에.
그래서 안구 맞아요. 출혈이 오거나 이렇게 되죠. 근데 그게 자꾸 반복되는 거는 좋지는 않아요. 이제 황반 변성이 오거나 이럴 수 있으니까 그럴 때 죄송한 얘기지만 안과에선 치료 잘 안 돼요. 한의학적으로 음혈을 보충하고 화를 내려주면 눈도 편해지실 수 있는 거예요. 예, 예. 네, 잘 감사합니다. 이해되시고요. 예, 그러면 다른 분 어느 분 또 해드릴까요?